어머님. 복지관에 왔어요. 반갑습니다. 네. 어머니 전에 전자레인지 필요하시다 그러셨잖아요. 네. 아이고, 전자레인지가 필요했어. 정말 고맙습니다. 네, 그래서 제가 복지관에서 이제 후원하는 재단에서 우양재단에서 전자레인지를 후원해 주셔서 어머니가 이제 좀 받으실 수 있게끔 네 그렇게 해서 이제 네, 지원이 나왔어요. 한번 풀어볼게요. 아이고, 감사합니다. 네. 전자레인지가 아주 좋은 거 후원해 주셨어요. 그죠? 제작도 되게 간편하고 디자인도 깔끔하고 좋은 걸로 후원을 해주신 것 같아요. 여기 위에다 설치를 해드릴게요, 어머니. 네. 전자레인지 꼭 필요하셨는데 잘 되셨어요. 그죠? 전자레인지 쓴 지도 하루 오래돼갖고. 이게 간단하게 음식 데우기는 좋잖아요, 전자레인지가. 네, 어머니. 고장 나가지고 전에 새거 갖다 줘서 고마워요. 너무 좋아. 어르신 이걸로 밥 따뜻하게 데펴주세요. 아유, 고마워서. 여태까지 이거 안 써본 사람 있으면 나오거라. 어르신 좋으세요? 아, 전화 많아, 이거. 이런 거요. 이거는 우양재단에서 전자레인지 아버님 드시라고 아니 아버님 필요하시니까 드시라고 줬어요. 네 아버님. 좀 도와주세요. 아버님 어때요? 이거 아버님 해서 왜 또 울고 그러세요? 아니 아버님 울려고 하는 거 아닌데 맛있는 거 많이 해서 드세요? 얘들도 생각 안 해주고 버리네. 우영재단 덕분에 자유도 너무 행복합니다. 고맙습니다. 나 신동은 행복합니다. 감사합니다. 이 재단에서 이렇게 노인네들을 전자레인지랑 이렇게 보내주셔서 감사히 잘 쓰겠습니다. 더불어서 우양재단 사장님께도 감사드립니다.